아, 그러면은 스페셜 짜장 하나, 스페셜 야끼 하나, 그리고 짬뽕 하나, 그리고 탕수육 소짜 하나 주세요. 너무 많은데요. 아, 다 먹을 수 있습니다. 개문짜장. 와, 짜장면 진짜 양 많다. 탕수육이랑 야끼우동도 나왔어요. 아, 안 들어간다. 아니, 양이 이렇게 많아. 네, 여러분, 드디어 대구에 도착을 했는데요. 저는 대구 수성구 만촌동에 나와 있습니다. 쟁반이 꽉 차서 하나 더 추가. 띠리리리리리리리. 여기에 중식당이 있는데 굉장히 양도 푸짐하고 그리고 가성비도 괜찮다고 소문난 중식당이 있더라고요. 그러면 한번 들어가서 오늘도 맛있게 먹어보도록 하겠습니다. 들어가 볼까요? 네, 여러분, 이렇게 대구 수성구에 위치한 리안 중식당에 들어왔고요. 지금 점심시간이 한참 지난 시간인데도 손님분들이 굉장히 많아요. 그만큼 핫하다는 증거겠죠? 자, 그럼 메뉴판을 보고 주문을 해보도록 하겠습니다. 메뉴판을 보면 짜장면, 만두, 짬뽕, 볶음밥, 야끼밥, 야끼우동 굉장히 많아요. 여기 야끼우동이 굉장히 유명하다고 들었거든요. 이거 오늘 꼭 먹어볼 거예요. 아, 저 여쭤보고 싶은 게 있는데 이거 짜장면이랑 스페셜 짜장이랑 차이가 뭐예요? 스페셜 짜장은 간짜장 종류라고 생각하시면 아, 돼요. 그러면은 스페셜 짜장 하나, 스페셜 야끼 하나, 그리고 짬뽕 하나, 그리고 탕수육 소짜 하나 주세요. 너무 많은데. 네? 너무 많은데요. 아, 다 먹을 수 있습니다. 탕수육 소자 스페셜 야끼 스페셜 짜장 짬뽕. 네네네. 네. 자, 저는 주문을 완료를 했고요. 여기 식당이 굉장히 양이 또 많다고 소문이 났어요. 그래서 직원분께서 또 놀라셨는데 얼마나 양이 많은지 제가 또 확인해 보도록 하겠습니다. 제가 오늘 흰 옷을 입고 와서 먹기 전에 앞치마도. 개문짜장. 와, 짜장면 진짜 양 많다. 짬뽕도 나왔습니다. 맛있겠다. 면은 늦게 먹으면 뿌니까 먼저 나온 거부터 먹어보도록 하겠습니다. 그럼 오늘도 맛있게 잘 먹겠습니다. 짜장면 먼저. 와, 근데 양 진짜 많다. 맛있다. 되게 직화향도 나고 불향 그리고 해물향도 은은하게 나고 되게 달달하고 짭조름한 맛이에요. 오징어랑 같이. 오징어도 굉장히 부드럽고 그리고 야채 숨이 안 죽어서 아삭아삭 씹혀서 식감도 굉장히 좋아요.
자, 이번에는 짬뽕. 와, 짬뽕도 양 많습니다. 저는 일단 이 짬뽕이 가장 좋은 점이 홍합이 안 들어가 있어요. 저는 홍합을 안 먹어가지고 일일이 발라내기가 너무 귀찮았는데 홍합이 안 들어있고 고기가 들어가 있거든요. 국물이 굉장히 고소하고 얼큰해요. 근데 너무 힘이 드니까 그 생각은 어린 마음에 한 거지. 영화 탕수육이랑 야끼우동도 나왔어요. 안 들어간다. 탕수육이랑 야끼우동도 나왔습니다. 와, 진짜 푸짐하다. 옆에 돈 팬이랑 뭐 먹는 거 사진 찍어볼게요. 네. 감사합니다. 감사합니다. 정말 감사합니다. 앞에 탕수육도 식기 전에 먹어야 돼요. 따뜻할 때 하나 소스 푹푹 찍어서. 이번엔 야끼우동. 아니, 양이 이렇게 많아. 팔 아파, 가위. 저 이 야끼우동은 처음 먹어보는데 과연 무슨 맛일지. 매콤하고 달달하고 약간 볶음 짬뽕 비슷한 맛. 짬뽕이야. 응. 아, 그래요? 아, 진짜? 맞아, 그게? 확실해? 정확해? 근데 조금 매콤하다. 근데 양은 진짜 많은데 순삭이다. 탕수육 되게 달달하다. 와, 근데 놀란 게 면량도 굉장히 많지만 야채 양도 너무 많네. 나 지금 누구 생각나는 줄 알아? 라면이 생각나.
당연히 야채 먹느라 말을 잃었어. 짜장면 맞지? 읍랜디 때 그렇게 짜장면 소스 이렇게 퍼먹었는데 참 힘들었겠구나 라는 생각이 드네. 야채가 굉장히 많네. 또 궁금해진 게 이 야끼 우동을 아 왜 자꾸 마음을 자기가 연금 쓸 또 다른 맛을 탄생할 수도 있잖아. 도전 정신 얼마나 아름다워. 어떤 맛이 날지. 표정 보니까 그저 그렇구만 뭐. 그냥 매콤한 짜장면 맛. 오늘도 솔직하게 리뷰를 하자면은 탕수육, 찹쌀 탕수육 이거 소스도 괜찮아요. 근데 하지만 너무 아쉬운 점이 고기가 조금 질겨요. 약간 조금 씹는데 힘든 감이 있습니다. 새우 진짜 많이 들어있다. 와. 끝! 네, 여러분 오늘 이렇게 대구 수성구에 위치한 리안에서 맛있는 식사를 해보았는데요. 저는 개인적으로 이 야끼 우동이랑 그리고 짜장면 너무너무 맛있게 먹었고요. 그리고 아쉽게도 탕수육은 제 입맛에 조금 맞지 않았어요. 그래서 남기게 되었습니다. 종업원분께서 양이 굉장히 많다고 그러면서 저한테 다 먹을 수 있냐고 여쭤보셨잖아요. 근데 여기 쫙 보시면은 야채가 좀 남았잖아요. 이거는 제가 야채를 싫어해서가 아니고 배가 너무 불러가지고 남기게 된 겁니다. 네, 믿거나 말거나. 밥 한 공기만 시켜. 밥 비벼 먹게. 여기다 밥을 비벼 먹는다고요? 방금 1인분 먹었잖아요. 이제 먹었잖아. 이제 밥을 먹어. 돼지. 자, 여러분 그러면 오늘도 맛있게 잘 먹었습니다.